কাজল, তোমার মন খারাপ নি? কুনতা কইতায় নি তুমি? হ্যাঁ? না। আল্লাহ মাবুদ। আমি তো মনে করলাম তুমি কুনতা কইতায়। আমি বুঝলাম তুমি কুনতা কইতায় চাইতায়। কুনু সমস্যা? তুমি আমারে কইতে পারো। আচ্ছা, আমার মুখে চাও, আমার মুখে চাও। তোমার যদি নি বাড়িত কুনু সমস্যা অয়, তুমি যদি আমারে লুকাও, তো তুমি কও চাই, কারে কইতায়? শব্দ অয় কিতা? চাচিয়ে কাম কররা? হ্যাঁ? চাচির কামো সাথ দেও নি? কাজলি, চাচি তোমারে মায়া করইন নি? হ্যাঁ? হ্যাঁ। চাচা? হ্যাঁ। হ্যাঁ, ঠিক আছে। তোমার মন খারাপ কেনে আজকে? হ্যাঁ? আমি তোমারে কিলা দেখি রোজ, আর আজকে কিলা দেখলাম। কও, কিতা কুনু সমস্যা? হ্যাঁ। চা কিলা খাইতাম? আসলে কুনু সমস্যা নাই তো? আমারে যখন কও না, দুঃখ তুমি পাইবায়, আমার কিচ্ছু করার থাকতো নায়। কাজলি, কিতা অইছে আমারে কও তুমি? চাচি, চাচি। কিতা রে পুত, আইরাম বাবা। কিতা রে বাবা? চাচি, ইয়ে কিতা, ও কাজলির কুনু সমস্যা অইছে নি? না রে পুত, কাজলির কিতা অইতো? কিচ্ছু অইছে না। আমি কইরাম আপনে কুদাইছইন নি? না। না রে পুত, তাইরে কুদাইতাম কেনে? তাই সরল সুজা বেটি, সুন্দর আমার লগে আতে আতে টুকিটাকি কাম করে। তাইরে কুদাইছি না রে বাবা, কেনে কিতা অইছে? না, কুন্তা অইছে না। আসলে চাচি, তাই বুবা, কথা কইতে পারে না। আজকে দেখলাম বেশ মন মরা। এই কয়েকদিন ধরি দেখলাম, আজকে দেখলাম বেশি আপসেট। কারণটা কিতা আমি বুঝতাম পারলাম না। মনে হয় বাপর বাড়ির, মনে অইছে আর কি, বাপর বাড়ির কথা ওটার লাগি মনে হয় মন খারাপ অইছে। আমি তো কিছু কইছি না রে বাবা। চাচি, তাই যদি বাপর বাড়ি যাইতো অয়, আমারে আগে কয়, কুনদিন আমার সময় অইবো, আমি লইয়া যাইতাম পারমুনে। ইখান তাই কয়। বাপর বাড়ি যাওয়ার লাগি ই আচরণ করতো নায়। তাইর মনটা দেখলাম খুবই খারাপ। চাচি, তাই বুবা, তাইর মা নাই, বাপ আছইন। আমি সবটা দেখিয়া বুঝিয়া আমি তাইরে বিয়া করছি। তাই যদি কুনু কষ্ট দিয়া থাকে, আপনে একটু বুঝাইবা তাইরে। তেরা মিয়া, তুমি চাচিরে সন্দেহ করো নি? আমি কেনে কিতা কইতাম রে বাবা, কও চাই তাইরে। আমি কুনু কাম করতে গেলে তাই আমার আত থাকি নিয়া কত সুন্দর কাম করে, ঘরর কাম কাজ কত মনের মতো করিয়া গুছাইয়া করে। আমারে টাইম মতো ওষুধ দেয়, তুমার চাচারে টাইম মতো ওষুধ দেয়। আমি তাইরে কিতা কইতাম? তাইর মা নাই, আমি তাও জানি। আমি তো তাইরে ফুরির লাখান দেখি। তুমি চাচিরে সন্দেহ করিও না রে বাবা। জি না চাচি, আমি আপনারে সন্দেহ করতাম মানে, আমি আপনারে সন্দেহ কররাম না। না, আমার মনো অয় আইলে হয়তো মনে অয় কুনু টুকটাক ভুল অইতো পারে, হয়তো আপনে কিচ্ছু কইছইন, এর লাগি ইতা করের। আগে তো ইলা করছে না, এর লাগি কইরাম। আমি আপনারে সন্দেহ কররাম না চাচি। তে ঠিক আছে রে পুত, আমি আরো মনে করছি তুমি চাচিরে সন্দেহ কররায়। জি না চাচি, সন্দেহ নাই। কিন্তু তোমার চাচা যদি হুনইন ইতা মাত, তে খালি খালি আমার লগে গুতগুতি করবা। কেনে চাচায় হুনতা কেনে চাচি? চাচায় হুনতা কেনে? আমার একটা সন্দেহ আইছে, আমি আপনার লগে মাতিছি। সবটা পরে তো ভিতরে কুনতা রাখা উচিত নায়। এর লাগি আচ্ছা রে পুত, আচ্ছা। তে তুমি কাম করো, চাচি পাকুড়া থাকি আনি। আচ্ছা, ঠিক আছে। কাজলি, কিতা অইছে? কুনতা যদি অইছে না, তুমি কান্দো কান্দো কেনে? চউখে টলমল করে কেনে? কুনতা কইতায় চাও কিন্তু তুমি কও না, কারণটা কিতা? তুমি যদি কারণ আমারে না কও, তে আমি কিলা বুঝতাম? তুমি যদি কারণ আমারে না কও, আমি বুঝতাম কিলা? কও কিতা? চাচিয়ে কুনতা কইছইন নি? না। তে চাচিয়ে কুনতা কইছইন নি? আমি কুনতা কইছি নি? আমি কুনতা কইছি নি তুমারে? ও তুমারে চড় মারবো। চড় একটা মারবো। তো কইবা কিতা অইছে। কও কিতা অইছে, নাইলে মারমু কইছি। কও না। আশ্চর্য। কিতা অইছে? আমারে কও, আমারে কও, খুলিয়া কও, কিতা? সমস্যা কিতা? তুমার বাপর বাড়ি যিতায় নি? বাপর বাড়ি যিতায় নি? আসলে তুমারে একটা চড় মারমু। ঠাস করি একটা গালো চড় মারমু। কিতা অইছে? তুমি কইতায় তো আমারে। কাজলি? ও বেটি মাই, তারা তো গেছইন গিনি? আচ্ছা, জামাইর কান্দাত যদি লেলাইয়া বেলাইয়া কান্দিয়া কান্দিয়া মাতো, তুমারে কি এমন আচানক কথা কইছি আমি? বেলবেলাইয়া যে জামাইর কান্দাত কান্দি দেও গিয়া। তে কান্দিলায় কিতার লাগি গো মাই? তুমার জামাই তো মনে করবা না জানি কিতা কইছি তুমারে আমি। এরে হুনো, জামাইর কাছে যদি খালি তালাতালি করো, তাইলে ই সংসারো বালা করি থাকাই দিমুনে। বালা বালা কইছলাম দেখি এখন মাথাত উঠি গেছো। অ্যাকশন। এ বেটি হুন, আমারে অতটা বুঝাই নিতে আইস না। চাউর অইয়া গেছত জামাইর কান্দাত, গিয়াও কান্দি দিছত। মুখ দি তো মাততে পারস না, কিন্তু চোখ দিয়া তো ঠিকই বুঝাই আইছত। এ বেটি, তুই আল্লাহ দেখাস কিতা? তোর জামাই যে আমারে ডাকিয়া নিছে, নিয়া কিতা কইছে, তুই ইতা হুনছত না নি? জামাইর মনো তো সন্দেহ তুই ঠিকই ঢুকাই আইছস। নাকে কান্দিস নাই কেন? অভিনয় করার দরকার নাই। আস্তা পাকঘরর সবটা সাফ করিয়া তারপর পাকঘর থাকি বারইবে। এর আগে বারইলে বেটি খবর আছে। তাতে সাফ কর। এরে, একটা জিনিস খেয়াল করছো নি? কিতা? ইদানিং কাজলিয়ে মনে হয় না নি তুমার আমার ব্যাপারে তাই জামাইর কাছে কিছু লাগার। দূর, ইতা কিতা কও? আমি ঠিকউ কইরাম, এর লাগি আগে আগে কইয়া রাখরাম। আচ্ছা, ই কয়েকদিন ধরি দেখরাম তুমি তেরার বউর পিছে পিছে লাগি রইছো। কারণটা কিতা কওছাইন দেখি? ও সোনা মাই, ই কথাখান তুমি কিলান কইলায়? আচ্ছা তুমি কও চাই, তুমি কুনদিন দেখছো যে আমি তেরা বউর পিছে পিছে লাগি রইছি? তেরা বউরে খাইতে সাতাই না ফিনতে সাতাই? ই তো দেখা যায় মার থাকি মাসির দরদ বেশি। সব সময় আছো, তাই কুন সময় জামাইর কান্দাত গেল, কিতা মাতলো, কিতা করলো, খালি ফাটলো আর থাকো, ইতা করো কেনে? ইয়া আল্লাহ, ইয়া আল্লাহ, ই কথাখান তুমি কিলান কইলায়? ই মিছাখান তুমি মাতলা কিলান? তুমার ই মাতখান যদি তেরার কানো যায়, তে হে আমারে কিতা মনো করবো? তুমি বাদ, বাদরে বাদ মনো করবো। কিতা? আমি বাদ? আমি বাদ নি? আমি যখন বাদ, তে আমার লগে সংসার করো কেনে? আমারে বিদায় করি দেও। চুপ থাকো, মুখে মুখে তর্ক করবায় না। কিতা? চুপ থাকতাম? আইজ থাকি আমি চুপ থাকলাম, কিচ্ছু মাততাম না তুমার। আর পানও খাইবার দিতাম না। তো বিয়াই, বাড়ির সব বালা নি? বাড়ির সব আর কই পাইলা? আছি কুনু রকম বাচ্চা দুগু লইয়া। ফুয়াইন্তর শরীর বালা নি তে? ইতা স্কুলো যায়নি ঠিক মতো? যাইরা, আল্লাহর হুকুমে। বিয়াই, আমার ফুরিগুতা বুবা, মাও নাই। মা যদি থাকতা, তে ঘন ঘন আইলা অনে, ফুরিরে দেখলা অনে। নে মা নাই হিসাবে আমি বাবা, ফুরিগুতারে একটু ঘন ঘন দেখাত আই। ইয়াল্লা বিয়াই সাব, ই কিতা কইলা আপনে? আপনে আইতা না তো কে আইতো? আপনে আইলে ফুরিগুতারও মন বালা অয় আপনারে দেখিয়া। আর আমরার একটা মাত্র ভাতিজা, ভাতিজার বউ। আপনারে দেখলে সবউ আমরা খুশি অই। আপনে ঘন ঘন আইবা, এতে আমরাও খুশি অইমু। আমার ফুরিগুতা যদি কাজে কর্মে চলাফিরা যদি ভুল করে, ভুল তো মানুষ মাত্রই করে, যদিও অজানা সত্ত্বে ভুল করিলা, জানিয়া অজানিয়া, তে আপনার নিজর ফুরি মনে করিয়া একটু তো ক্ষমা সুন্দর দৃষ্টিতে দেখইন যেন, বুঝাই বাজাইয়া চালাইন যেন ফুরিগুতারে। ই কিতা কইলা বিয়াই সাব? আপনার ফুরি দেখতে যেলান সুন্দর, কামও অলান গুণবতী। আমার আত থাকি সব কাম নিয়া নিজর মতো করিয়া গুছায়। ঘরর সব কাম নিজে একলা একলা করে। ইতা লইয়া আপনে চিন্তা করবা না। ভুল ভ্রান্তি অইলে আমার ফুরির মতো করিয়া আমি সবতা ঠিক করিয়া নিমুনে। আপনে ইতা লইয়া চিন্তা করইন না জানো। তে বিয়াই বউক্কা, আমি ফুরিগুতারে পাঠাই। ও ফুরি, তুমি বালা আছো নি? ও ফুরি, তুমি বালা আছো নি? হ্যাঁ। আলহামদুলিল্লাহ, হুনিয়া বাবা খুশি অইলাম। তুমি তো গো মাই মাততায় পারো না, সকলর লগে মিলিয়া চলতা পাররায় নি, এর লাগি বাবা চিন্তাত থাকি। না, বাবায় তো দোয়া করমু, যতদিন বাবা বাঁচিয়া থাকমু, তুমার লাগি দোয়া করমু, আল্লাহ যাতে তুমারে সারা জীবন সুখে শান্তিতে রাখতা। বাবা, যাইগি অখন। ও ফুরি, বাবা খাইয়া আইছি, খাইতাম না। আর তুমারে দেখিয়া গো মাই, এমনে বাবার পেট ভরি গেছে। বাবা, যাইগি অখন। আরো দিন আইলে খাইমুনে। সালাম আলাইকুম, তেরা ভাই। ওয়ালাইকুম আসসালাম। ভালা আছইন নি ভাই? হয়, ভালা। কই যাইতায়? না, ও সামনে যাইতাম। ও আচ্ছা, আচ্ছা, ঠিক আছে। কি অইছে ভাই? ভাবি ভালা আছইন? এবার বুঝলাম না, ভাবির খবর লইতায়? তেরা ভাই, আমরার এলাকার মাঝে একমাত্র বুবা মানুষ অইলো গিয়া আপনার বউ, আমরার ভাবি। জিকানির কারণ অইলো গিয়া, তাইন সংসার জীবনো কিলাখান চলরা, ভালা উলা আছইন নি? দীপন, আসলে তুমার ভাবি বুবা, কিন্তু সব তাইন বুঝইন। বুঝাইলে সব বুঝইন। এরপরে আল্লায় সংসার করাইরা। আমার মনো অয় আমি যুদি কথা কওয়া একজন মানুষ আনতাম, একজন ঘরো নু আনতাম, হয়তো সুখ নাও অইতো পারতো, কিন্তু আল্লায় আমারে খুব ভালা সুখে রাখছে। অত তো জানতে চাইছো তুমি। জি তেরা ভাই, হুনিয়া খুশি অইলাম। সবতার পরেও তাইন বুবা মানুষ, এর লাগি জানার আগ্রহ জাগলো। না, ঠিক আছে। আসলে তাইর সম্বন্ধে আরো অনেকে জানতা চাইন, সংসার জীবন কিলা চলের, কিলা না। কারণ মুখ দি তো কথা কইতো পারে না, সবর একটা ধারণা, হয়তো সংসার জীবনো আমি কিতা তাইর লগে মানে ম্যাচ করতাম পাররাম না, এটা সবর একটা ধারণা জাগে। যাই হোক, আল্লায় ভালা রাখছইন ভাই। যাই কি? গোসল করতাম না। জ্বর, জ্বর। লুঙ্গি বদলে। গোসল করতাম না রে বাবা, করমু পরে। খাইছো নি? কেনে? কয়টা বাজে? তুমি সুন্দর। হাছা কইরাম। এরে, সারাদিন বাইরে আছলাম, তুমারে দেখছি না। পেটো খুব ভুক লাগছে। পরে খাইমু, পেটো ভুক লাগছে, পরে খাইমু। অখন একটু দেখিলে তুমারে। বও, বও। চাচা চাচি কই? করো, সমস্যা নাই। তুমি খাইতে আছলায়। আমি বুঝছি, কুনুদিন দিরঙ্গে আইমু। তা তুমি বুঝতায়, কুনুদিন কাজর চাপ বেশি, দিরঙ্গে আইমু, ই সময় তুমি খাইলিতায়। না খাইলে শরীর হালাক অইযিবা, চেহারা নষ্ট অইযিবো। নষ্ট অইতো না। ও মনো করো যে বারা বারা আছলাম আমি। অখন হুট করি তুমারে দেখছি। মনর কিতা জানো নি? কতদিনে আমি তুমারে দেখছি। ওই যে কতদিন দেখার পরে, ওই যে মনো করো আগর ছবি, কুনু একটা ছবি দেখছিলাম। ছবি দেখছিলাম, বুঝছো নি? ছবির মাঝে ওই যে নায়ক, নায়কে গান গাইছে, আজ কতদিন পরে দেখা হলো দুজনা। সুন্দর নি গান? তুমি একটা গান গাও না, আমি তো, আমার খুব ইচ্ছা, তাই তুমি একটা গান গাইতায়। তুমি গান গাইতায় কেনে? আমি গান গাইমু, আমি সারা জীবন গান গাইমু। তুমার যখন ইচ্ছা আমারে কইবায়, আমি গান গাইমু। তুমার গান, তুমি যদি মাততায় পারতায়, তুমার গলা সুন্দর অইলো না, তুমার গলা বাঙ্কা থাকলো না, আমার গান ভালা লাগলো না, বুঝছো? আমি গান গাইমু, আমি গান গাইমু, তুমি হুনবায়, ঠিক আছে? ভাত লগে যাও, সারাদিন ধরি খাইছো না, যাও ভাত লগে যাও। ও বাবা। জি আছে? তোমার চাচায় ডাকরা। ও, আইও, আসবি। পরে খাই। আয়, আসো, আসো। জি স্যার। বও। তেরা মিয়া, ইদানিং দেখরাম তুমার বউয়ে আমরার ব্যাপারে একটু তালাতালি করে। কার লগে চাচা? ও তো তুমার লগে তালাতালি করের আমরার ব্যাপারে, ইটা তো বালা না রে বাবা। চাচা, আমার বউয়ে আমার লগে তালাতালি করের, আমি নিজে জানি না, আপনে জানইন কিলা? আপনারে কে কইছে ইখান? এক ঘরো আমরা চাইরজন মানুষ থাকি, ইখান তো অনুভব করলেউ বুঝা যায়, ইখান কিতা আবার কেউ কইয়া দেওয়া লাগে নি? চাচা, তাই কুনু তালাতালি বা লাগাবাজা করের না, ইটা আপনার ভুল ধারণা। আর ইলা কিচ্ছু অইলে আমি কইলাম অনে। ইদানিং দেখরাম তাই কিচ্ছু কইতো চায়, কয় না, কান্দে। ও কান্দাটাও রে বাবা তাইর দোষ, মুখ দি মাততো পারে না, চউখর পানি দি বুঝাইয়া দিলে। আর বুবা মানুষের মনে মনে বুদ্ধি। চাচা, আপনারা কিতা চাইরা? আমারে একটু ক্লিয়ার কউক্কা। আমার বউয়ে, আমি স্পষ্ট কইরাম, আমার বউয়ে আমার লগে কিচ্ছু মাতছে না। আপনারা কইন তালাতালি করছে, আপনে কইন বুবা মানষর মুড়ে মুড়ে বুদ্ধি, ওটা তো একটা কথা অইতে পারে নি চাচা। তাই আপনার লগে কুনু বেয়াদবি করছে না, আপনে কউক্কা। আপনে কউক্কা, তাই যদি কুনু বেয়াদবি আপনার লগে করিয়া থাকে, আমি বিচার করমু, প্রয়োজনে আমি বিদায় করি দিলাইমু। আমার লগে কুনু বেয়াদবি করছে না। তে কার লগে করছে চাচা? তুমার চাচির লগে খালি লাগে। কেনে চাচির লগে লাগে? আমি কতদিন চাচিরে জিজ্ঞাসা করছি, চাচি তাইর কুনু সমস্যা নি, কুনু কিছু ভুল করছে নি? চাচি আপনে তাইর কুনু প্রশংসা করলা, আজকে কিতার লাগি চাচার লগে ইখান লাগাইরা আপনে? তাই আমারে কুনতা লাগাইছে না বা? লাগাইছে না আমি বুঝতাম কিলা চাচা? তাই আমারে কুনতা লাগাইছে না। কেনে আপনে তো কুনুদিন আমার বউরে কইছইন না, বুবার মুড়ে মুড়ে বুদ্ধি। ই কথা আমি কিলা মানি নিমু চাচা, কউক্কা চাইন? হুনো তেরা মিয়া। দেখছো নি হালত? দেখছো? বউ ইতা ফরার সত্তা। ই ফতে ইলা আছলো না। ইতা বউর বুদ্ধি। আচ্ছা, আমিও দেখমুনে কিতা করা যায়। দেখছো নি, কইছলাম যে তুমারে, বউ বুবা অইলে কিতা অইবো? পেটে পেটে যে শয়তানি, জামাইরে ইতা ফরার খালি, ঘরো বইয়া বইয়া। তুমি চিন্তা করিও না, সবটা আমি ব্যবস্থা করমু। ওগো, আইজকে থাকি দুইজনর ভাত আলাদা রানবায়। আমরার ভাত আমি রান্দিলিছি। না? তুই আত্তি রানতে না গুরা রানতে, ইখান তুই জানোস। ইখান আমার কি আছে তো গো? দেখরায় নি, দেখরায় নি? কি তুকার দেখাইয়া গেল? মুখ দি মাততো পারে না, শরীলর জেঙ্গে পুরা ফাকুড়া লাগে জ্বলি যার। যদি মুখ দি মাততে পারতো গো সোনা চান্দু, তে তো দুনিয়া বাজিয়া খাইলো অনে। ও পুত, আমি তো তোর অপেক্ষা কররাম। কেনে চাচি? একটা কথা না কইয়া পাররাম না। একটা না কথা, ইখান তো ঘরো কইতে পারো গো। ইনো কিতা লাগে? ও পুত, তোর বউরে কইছলাম আজকে তাড়াতাড়ি ভাত গুন্তা রান্দিলিতো। তোর বউরে অউ কথা কইছি দেখিয়া ফাকুড়া থাকি জেং মারিয়া গেলগি। চাচি, অউ কথা বারা কওয়া লাগে নি? আমি তো ঘরো গেলে তো কইতাম পারো। আচ্ছা, দেখি আমি তাইর লগে মাতিয়া কিতা অইছে ব্যাপার। না রে পুত, তোরে আগে থাকি চাচিয়ে জানাইরাম। পরে বউয়ে কিতা থাকি না কিতা লাগাইবো। ইনোর মাঝে কিতা লাগাইবো? সব সময় চাচি একটা সন্দেহ তুমার, আমার বউয়ে কিতা লাগার, কিতা লাগার। ই সন্দেহ এটারে মন থাকি বাদ দেও না, তাইরে একটু আপন করি নেওয়ার চেষ্টা করো। তো দেখবা সবটা ঠিক অইবো। আচ্ছা, আমি তাইর লগে বুঝি যে কিতা অইছে। আর ইখান ঘরো কইতা পারো, ইখানর লাগি আমারে বারে একটা ইয়া কইরা। কইলাম দেখি বড় কলজাত ধরলো। তুমি দেখো। তুমি দেখো না কেনে? আজকে ভাত রানলে না, কারণ কিতা? চাচিয়ে যে কইলা ভাত রানবার লাগি, ভাত রানছিলা নি পাক্কুটাত? কেনে? কোন কারণে? বেটি বনি গেছো? চুপ! আজকে পাক্কুরো গিয়া কিতা করছো চাচির লগে? চাচি কিতা কইছলা? ভাত রানবার কথা কইছলা? কইছলা নি? কিতা কইছো? পাতে নাই। আজকে রানছো নি ভাত? অখানর উত্তর দেও, আজকে ভাত রানছো নি তুমি? লাই দিয়া দিয়া করে মাথা তুলি ফেলে দিছি তোমারে। হ্যালো, আব্বা, আমি তেরা মিয়া কইরাম। জি, ভালা আছি। আব্বা, এখান কথা কইতাম আছলাম। কাইলকে আপনি ফিরি নি? জি? তে আব্বা, ইয়ে করবা, একটু তা বাড়িত আইতা অইবো। জি, আমরার বাড়ি। জি না আব্বা, জি না, গুরুত্ব নায় আর গুরুত্ব। জি না আব্বা, দরকার আছে। আব্বা, আমি চাইরাম আপনার ফুড়িরে আপনার গেছে নিয়া কতদিন রাখতাম। আব্বা, অতটা আমি ভাঙ্গিয়া কইতাম পারতাম না। আর আপনে যদি না আইন না আব্বা, আমি নিয়া দিমু আর কি। কিন্তু আমি যদি নিয়া দেই আব্বা, নাও আনতাম পারি আর। এর লাগি কইরাম আপনে নউক্কা আইয়া। জি আচ্ছা। আসসালামু আলাইকুম। তোমার অপরাধ নায়, অপরাধ আমার, আমার অপরাধ। তুমি ধুয়া তুলসী পাতা, তুমি ধুয়া তুলসী পাতা। অপরাধ আমার, আমি তোমারে বিয়া করিয়া। তুমি মুখ দি কথা কইতা পারো না। আমার ফ্যামিলির কেউ খুঁটা দিছে তোমারে, কুনু ধরনর কথা কইছে, বাদ কথা কইছে? আমি জামাই, আমি কিতা তোমারে কুনু বাদ কথা কইছি? আমার মুখ থাকি কিতা বাদ কুনু কথা আইছে বারইয়া? তাইলে তুমি কেনে চাচির দোষ তোমার? তুমি কুনটা করছো না? তুমি কিতা করছো? কিতা করছো আমি কইরাম। তুমি ভাত রান্ধো না। আমার চাচি অখান কইলে অখান হুনো, অখান কইলে অখান করো। কেনে? এই কারণটা কিতা লাগি? যে কিছু মানে তুমি আইও কিচ্ছু কইতা চাও না, কান্দি দেও, কারণটা কিতা? চাচির বদনাম তুলতায়, ইটা ঠিক নায়। না, তুমি না, আমার চাচিয়ে, আমার চাচিয়ে অতা আমারে বুঝাই দেয়। আর সব সময় খালি কান্দি দেও, কান্দি দেও, কান্দিয়া কিতা বুঝাইতা চাও? মুখ দি কইতা কও না, কিন্তু কান্দন দি বুঝাও তুমি খুব অশান্তির মাঝে আছো। আমার চাচি, চুপ, কুনু কথা কইবে না। চুপ করো। আমার বাইরে যাও। ইতা কিতা মাতো? তুমি তো পাগল অই গেছো নি? কইলাম তো বাইরে যাইতা। যাও বাইরে। আমার বইটা। তুমি তোমার মার লগে কিতা মাতছো? কিতা মাতছি? সবতানু রেকর্ড আছে, আমার উপর রেকর্ডও ফালাই রাখছি। কিতা মাতছো তুমি তোমার মার লগে? কিতা মাতছি তুমি সেটা কইতে? আরে কি হচ্ছে? কিতা মাতরা এখানে? কিতা হইছে কও? তুমি তেরা মিয়ার বউ সম্পর্কে কিতা মাতছো? তুমি কিলা তোমার মারে অউ কথা কইলায় যে তেরার বউরে অউ বাড়ি থাকি বাইর করার পায়তারা কররায় তুমি? তুমি আগে কও, ই মোবাইলর record option on করিয়া রাখছো কেনে? অন করি কেনে রাখছি তুমি বুঝো না? তোমার কুকীর্তি ধরার লাগি। রেকর্ড অই গেছে তো অই গেছে, এখন ডিলিট করো। ওই তো, ওগু ডিলিট করা যাইতো না। আইজ থাকি তুমি ডিলিট। বাইরো আমার ঘর থাকি, বাইরো। তুমি তো পাগল অই গেছো নি? কিতা মাত মাতো? অয়, আমি পাগল অই গেছি। মা আমার বুবা একটা ফুরি, তাইর লগে তুমি অলা দুশমনি করলায়, তাইরে বাইর করি দেবার লাগি। আশ্চর্য মানুষ তুমি। যাও, তুমি বাইরো, বাইরো আমার ঘর থাকি, বাইরো। চাচা, হো। কিতা অইছে? কুন্তা অইছে না, ই বেটিরে লইয়া আমি খাইতাম না। বাদ দেও কাছে। কইরাম, আমি কইরাম। তুমি মা একটু থামো। চাচা, চাচা। হো। বাদ দেউক্কা। সবতা হুনরাম চাচা। শরম করে। চাচি। কাজলি বুবা একটা মেয়ে। মাততো পারের না। আপনে আমি, আমরা সবাই তো মাততাম পারি। কিন্তু এরপরেও কিতা লাগি আপনে তাইরে দেখতা পারেন না? তাই কুন অপরাধ করছে আপনে কউক্কা চাইন? আমি তো কতদিন, চাচা, আমি কতদিন জানার চেষ্টা করছি, চাচি কউক্কা, তাই কুনু অন্যায় করছে নি? কই, আপনে তো তাইর খুব প্রশংসা করলা। তে কেনে তিলে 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 আপনে তাইরে অপমান কররা, লাগাবাচা কররা, আর সব দোষ দিরা তাইর উপরে? কেনে চাচি? চাচি, তাইর তো মা নাই আপনে জানইন। এরপরেও কিতা লাগি তাইরে অত কষ্ট দিরা? একটা বুবা মানুষরে বারবার আপনে চাচার লগে লাগাইরা ইতা, আমি কিতা সবতা আন্দাজ করতাম পারি, কিন্তু আপনে শরম পাইবা করি, আপনে শরম পাইবা করি আমি কুন্তা মাতি না। একটু মাততে দাও। দেখউক্কা, আপনে যে শরম পাইরা, আমি মাততাম না, তাই নিষেধ করের। যারে আপনে দুই নয়নে দেখতা পারা না, তাই নিষেধ করের, তাই বাধা দের, আপনারে শরম দিতাম না। আপনে কিলাগি কামটা করলা, কউক্কা চাইন? হেদিনকু তাই পাক ঘরো হামাইছে, আপনে কইছইন আলাদা রানতো, আমরা আলাদা খাইতাম। আর আপনে গিয়াউ আমারে কিতা কইলা? কইলা তাই জেং দেখাই আইছে। ছি চাচি, ইটা আপনার কাছে আশা করছি না। মাততে দাও। তাইর সব ভাষা আমি বুঝতাম পারি, তাই কিলা কর, আমি জামাই। কিন্তু আপনেও বুঝতা পারইন, আপনে মনো করছইন আমারে কুন্তা কয় না। আকার ইঙ্গিতে আমি সবতা বুঝি। চাচি, ইটা আপনার উচিত অইছে না। চাচা, বাদ দেউক্কা। আচ্ছা, ঠিক আছে, তুমরা ঘরো যাও, যাও। হুনো, অখনো সময় আছে, মানুষ অও। আমি আমার ভুল বুঝতাম পারছি, আমারে মাফ করি দিলাও। আমি মাফ করি রাখি? যারার কাছে ভুল করছো, তেরা মিয়া, তেরা মিয়ার বউর কাছে মাফ চাও। আচ্ছা, তুমি কিতা চাও নি আমি তারার কাছে গিয়া মাফ চাইতাম? তো আমার কাছে মাফ চাইলে কিতা অইতো? তারার কাছে তো মাফ চাইতে অইবো। নিমরা বিলাই কুনানোর।